ជម្រាបសួរសួស្តីអ្នកនេះជួបខ្ញុំម្ដងទៀតថ្ងៃនេះអត់បានបង្ហាញអីទេតែចង់បង្ហាញពីឯកម្មវិធីកាត់តវីដេអូ iMovie ដែលកំណែអាប់ដេត2020កំណែអាប់ដេតថ្មីណាបងប្អូនកំណែអាប់ដេតថ្មីនេះគឺវាមានភាពអស្ចារ្យច្រើនជាងកំណែអាប់ដេតចាស់ដែលសារតែដែលយើងនេះចង់កាត់តវីដេអូរបែបកំ plaign game កាត់តអីគឺអាចធ្វើបានហើយឥឡូវនេះកាត់តស្រួលជាងមុនលោជាងមុនទៀតដោយសារដូចខ្ញុំដាក់តាម Nail អញ្ចឹងគឺយើងអាចកាត់ដាក់តាដាក់រូបរូប play ឬអីឬលើកមុន iMovie มันអាចកាត់ដាក់របៀបរូបដាច់ background ក្រោយរបស់ video ដូចជាឧទាហរណ៍អញ្ចឹងឧទាហរណ៍តនេះមួយចាស់តនេះចែកយើងលើកមុនយើងដាក់បានតែជា video មកដើម្បីបានវីដេអូបែបកំ plaign កំ plaign ចែកបែបកំ plaign កំ plaign នេះអស់ទៅចូល download ក្នុង YouTube ចូល download ទៅវាយពាក្យថាវីដេអូនេះរួចដាក់ថា no copyright អីទៅរួមក៏ clip ខ្លះៗໃຫយទៅវាយតាមរបៀបដូចស្ដីនេះ game កំ plaign អីទៅវាចាញ់មកហើយហ្នឹងនេះហើយចង់បានវីដេអូបែបដាច់ហ្នឹងទៅតែមានវីដេអូ background kill ចែកมันអាចដាច់បានហ៎លើកមុនគឺយើងដាក់បានតែចែកនេះលើកមុនណាដាក់បានអញ្ចេះទេជប់បើកសលេងតិចតែឥឡូវយើងអាច fix វាដាក់នេះមកនេះវាចាញ់យ៉ាងហ្នឹងយកលោយដូចតាមណែលអញ្ចឹងណែនេះតែតើមានវីដេអូទៅមាន background kill អញ្ចឹង background ដាច់អញ្ចឹងដោយសារតែវីដេអូហ្នឹងគេកាត់រួចហើយព្រោះវីដេអូហ្នឹងខ្ញុំ download ចេញពី YouTube ដែរទេយើងអាចអាកម្មវិធី iMovie ហ្នឹងគឺល្អល្អអីល្អទីល្អល្អព្រោះវាមិនមានទី1វាអត់ជាប់ logo ទី2គឺវាកាត់តស្រួលសាមញ្ញសាមញ្ញស្បែកនេះមិនចេះអីក៏រៀនតែបន្តិចក៏ចេះដែរដូចខ្ញុំដំបូងខ្ញុំអត់ចេះទេតែខ្ញុំមើលគេតែបន្តិចគឺខ្ញុំអាចចេះតែកំណែអាប់ដេតថ្មីនេះគឺវាស្រួលបងមានតែស្អីសពមុខសពបែបយ៉ាងបងក្នុងនេះយើងអាចរើសភ្លេងឬអីបានតាមចិត្តនេះមានភ្លេងថយនេះស្តេរីអូនេះភ្លេងកំ plaign មានស្រេចទៀតក្នុងនឹងនេះគាត់ចង់យកណាក៏បានចុចមកនេះយើងដាក់មើលវីដេអូតាមសមតាមអីស្រាញ់យើងដាក់មានភ្លេងអេប background វា music background វាមក music យកមកចុចសិននេះអានេះភ្លេង background វាល្អរឿងមានច្រើនហ្នឹងមានច្រើនមែនទេនេះ new វាអាប់ដេតរហូតភ្លេងវាលក្ខណៈពិសេសវាត្រង់ចែវីដេអូយើងវិញប៉ុណ្ណាគឺវាវិញតាមនឹងដែរនេះវីដេអូយើងប៉ុណ្ណាប៉ុណ្ណៃគឺវាតន្ត្រោតាមសាច់វីដេអូរបស់យើងតែម្ដងស្រួលដូចចាស់ទីចង់ឲ្យលឺសលេងហ្នឹងគឺយើងចុចចែបិទសលេងតិចលឿនឃើញស្រូលស្រូលងាយងាយចង់ដាក់យ៉ាងម៉េចនេះអានេះចង់កំ plaign ហែហេថែមវីដេអូទៀតថយសិនថយសិនថែមវីដេអូវីដេអូខ្ញុំមានច្រើនណាស់វីដេអូនេះវីដេអូខ្ញុំដោតមកវិញតែនេះដល់នេះខ្ញុំយកមកកាត់ទុកតែម្ដងគឺខ្ញុំដនតាម YouTube ទាំងអស់នេះហើយសម្រាប់ហ្គេមចង់បញ្ជាក់ថាកម្មវិធីខៃ Master ច្រឡំកម្មវិធី iMovie នេះគឺវាបើនិយាយពីរឿងកាត់ត Effect វាគឺខៃ Master រងវាគឺខៃ Master កាត់បានសាហាវជាងល្អជាង
ม่ถ้าเราเชื่อนะที่ใต้คายมาสเตอร์มีจำนวนอย่างกรอบว่าเบียร์คือวีจับกับเชื่อปะโลโก้หรือบอกคายมาสเตอร์บ่าสำหรับในเรื่องแอนดรอยส์โรเตอร์หรือเบียร์ประดับใจอย่างโลโก้นั่นแต่สำหรับไอเอสโดยมันอายที่เธอจะบังลุยแคร์กีเธอเบียร์บ่ายืมบ่าบังบ่าแต่เบอร์เนี่ยต้องจังกัดต่อพิทโอวิทไอสำหรับเนี่ยปลายไอโฟนอันนี้ยังปลายไอโฟนดีไอโฟนไอไอโฟนนึงเออเนี่ยอันนี้อัปเดตบอสันจังกรอยหรือบอกไอไอมูวีนี่โมทำปีก่อนไพ่แล้วคือหล่อโซโล่เลยเนี่ยอันนี้ไอกัดต่อวิดีโอบานโซโล่จังมันโซโล่เนี่ยมีอะไรต่อโซโล่โซโล่จังมันเมนโดยเลือกมันเดมันยากจังมันยังเป็นเกมมวยจิตกัดประเทมวิดีโอไอหน้าวิดีโอนี่มันตัวนี้มันจะร้อนเนี่ยจังYou miss hope, my bro. Thế thế, à phịch, thế thế, à play như cứ về anh Tam nè. Tam thì dừng thêm, một thời dừng thêm video bà man rồi. Tiếc cái play như cứ về anh Tam video dừng lòi. Lòn nà, play như chẳng. Thế á. Dừng thêm bà man video rồi.เอาไว้ยังนั่นคือเพลงคือเวียนแต่บางยังโยเพลงธรรมดาอุตหะเมื่อเรียงเวงจะยังเห็นนะในวิดีโอบางยังโยเพลงธรรมดาถอยโยเพลงธรรมดาเด็กเพลงนี้มวยจ่ะฮอลสตรีมจะเมื่อประวัยเบี้ยคือมีประมาณนาทีคือวิออกเป็นยังไงคือเตยยังประบะต่อเลยคือเนี่ยจงกรอยอ๋อแต่บ่ยังโยอัฟิกหรอบ่การพิธีคายมาสเตอร์แต่มันน้องคือเอมวิดีโอยังเวงประไว้นะนี่เวงประไว้นะก็ยังอ่านบานได้แล้วนี่นะนี่มองเนี่ยเนี่ยจะมือคือเวียโอโตเวงระหดไงเวงระหดแต่มาดองสรุนนะกัดต่อแบบเกมเนี่ยตอนนี้ไอ้กัดต่อสรุนเลยกัดต่อเกมเอาเดี๋ยวลิงค์ทางใจยมสวรรค์กัดต่อจองกัดต่อเพลย์ในใจยมยืนเลยหยัดโซ่คลังสองไงหยับวะยังคันกิเลสคลังมาถอดตอนนี้จ้ะยิงจองด่าตามมวยเดสเซอร์กับใบตาหนึ่งมือเนี่ยสบตัวพอนะให้เดมือตัวปานาเบียวิลิกยาซาตัดยำดักกล้องราทอตัวผู้บ่าทอดเมนสโตรดีผู้บ่าบางลายมือเนี่ยลายมือเราตัววิเนี่ยนี่ด้วยตาเนี่ยตาเนี่ยเราใบแดงโบกมองเนี่ยนี่โยนะกับบ้านโยนี่มองโยนี่สันกับโยมองแต่เบอร์เนี่ยตอนนี้จังบ้านอ่ะออยมีวิดีโอทอบายิงจองบานน่ะออยรูปเป็นสกรีนยังได้แต่เวียกัดอัพเตยกรอยดักออตเตอร์ตามีอัพเตียงเคียวโดยยมทาจังอันอาจบานเด้เบอร์นี่ตอนนี้ดาวน์โหลดอัพวิดีโอได้กี่มันเติร์นกัดอ่ะเตียงกรอยหนึ่งโมคือเวียมันอาจจะมันอาจจะเฟอร์ตบานได้มันอาจกัดได้ไม่ทำอาจเฟอร์ตบานได้เวียคือเวียอัพอาร์ตอุทธรณ์จะยมยมดูอัพวิดีโอได้มีเตียงกรอยนี่วิดีโอนี่เกี่ยวเติร์นกัดได้นี่ยังไม่ทันชอบชอบนี่เราเมื่อวิดีโอนี่อันนี้วิมีเตียงกรอยเบียร์จะหล่อมได้บ้างใช่ไหมสมโตใช่ไหมเจ๊ะเจ๊ะสกรีนไอ้เนี่ยมันจะเฮงกัดบิบมันจะเฮงใช่ไหมลอยบางยังจังด่าด้วยจังรูปด้วยตาเนี่ยมันจังยุ่งจังจังจะมือจะจับใบนี้จะสกรีนนี่เต้าคือวีอาร์เอไออาร์ไอเกอร์เต้โดยสารแต่วิดีโอนี่เกี่ยวกับมันกัดไปกรอดขยับคือวีนเอาแต่ถ้าไปยืนตุ่นเลี้ยเอาเห็นนะก็เป็นโน้ตมันอายได้ภาษาตะวิตะโอนเกี่ยวกับตัวมันกัดกรอยดิ
บอร์วิดีโอได้มีกรอนยังไอ้โรบานวิดีโอนุ่มควาเต้เนี่ยสตูวิดีโอได้ไอ้ด่าบ้านเนี่ยจุดมั้งจบวิดีโอนี่เชียวจะเปียไปนี่มาอันนี้ได้ตำนองเจ๋ลอยเฮ้ดูจีอ่ะฮะเนี่ยตอนนี้ดูมีรำสัตว์ดูจีเวงไปใหญ่วิดีโอนั่งคุณจราเนี่ยตอนนี้สมมันจับตัวนั่งจ้ะเรามีเปียกกับหอหรือเปียกสมได้ใหญ่ตัวมีการผลิตเพลียงไอ้ก็คงประกันเลยคุณจราเนี่ยเรียบเรียบบ๊ายบาย